ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านสิกขาจากอัน แต๊แป๊บ แต๊แป๊บยานะฮะ ตี้เปิ้นเขียนมาอันเป๋นต๋ำฮายานะครับ เมื่อสมัยเมื่อ 400-500 ปี๋มาแล้วนะครับ หันก่อ อันแต๊แป๊บยานี่มันเป๋นอัน เป๋นภาษาล้านนายุคต้นๆ เลยนะครับ ของภาษาล้านนาก็คือ หลังจากอัน 2092 นะครับ 2092 เนี่ย ตี้ภาษาล้านนาตี้เปิ้นอันสลักไว้อันตี้อันศิลาจารึกอันวัดจ๊างก๊ำเมืองน่านนะครับ หลังจากนั้นก็เปิ้นเอามาเป๋นภาษาจาวบ้านนะครับ แต๊แป๊บยาเนี่ย ครับ ก็อันอ่านไปได้สองบรรทัดสองต๋อนแล้วนะครับ หันก่อ วันนี้เฮามาอ่านต่อนะครับ หันก่อ คืออันภาษาอันล้านนาสมัยนี้นะครับ สมัยยุคต้นๆ เนี่ย เปิ้นบ่มีไม้เยาะไม้ขอจ๊างนะครับ ก็คือไม้เอกไม้โทน่ะ เปิ้นบ่มีครับ เปิ้นบ่มี หันก่อ ก็หื้ออ่านไปต๋ามนั้นน่ะ ก็หื้ออัน หื้อไปอ่านต๋ามนั้น เปิ้นแบ่งอักษรสูง อักษรต่ำ เปิ้นแบ่งหื้อเรียบร้อยแล้ว อันอักษรสูง อักษรต่ำ อักษรสูง อันผันได้สามเสียง อักษรสูงอะ เสียงจัตวา เสียงเอก เสียงโทเมือง หันก่อ อันนี้เฮาอู้เถิงอันคนเมือง อันคนเมืองหรืออันคนไตยวนนะครับ คนเมืองหรือคนไตยวนนะ อันได้สามเสียงนะครับ หันก่อ เสียงจัตวา เสียงเอก แล้วก็เสียงโทเมือง โทพิเศษนะ อันอักษรต่ำ อักษรต่ำก็ผันได้เสียงสามัญ เสียงโทไทย โทไทย แล้วก็เสียงเต้นะครับ หันก่อ โอเคนะครับ อันนี้จัดแบบอัน จัดเสียงแบบอัน สำเนียงของไตยวนนะครับ ไตยวนหรือคนเมืองนะครับ หันก่อ โอเคนะครับ ไตยวนหรือคนเมือง เอาละ เฮาไปก่อยแล้วครับ หันก่อ วันนี้ครับ วันนี้มาจะเถิงต๋อนตี้สามแล้วครับ หันก่อ ก่อยแล้วก็หันก่อ หันก่อ ก็ใก้ๆ หน่อย ก็อันนี้หันก่อ อันนี้หันก่อ หันก่อ หันก่อ ตี้เปิ้นเขียนไว้หันก่อ มีตั๋วปะเนาะ ตั๋วปะ ไม้เก๋น่ะ ไม้เก๋ ไม้กิอยู่ข้างบนหันก่อ อันนี้อะกัญญ่อนนะครับ หันก่อ อะกัญญ่อน อันนี้ตั๋วหางยะหันก่อ ต้านจะอ่านว่าอะไรครับ ตั๋วปะนี่มันเป๋นอักษรต่ำนะครับ มันกู้กับตั๋วปะนะ ตั๋วปะเป๋นอักษรสูง ตั๋วปะเป๋นอักษรสูง อักษรต่ำผันได้สามเสียงนะครับ ก็คือเสียงสามัญ เสียงโท โทไทย แล้วก็โท เสียงตี้นะครับ สามเสียงนะครับ อันนี้มัน อันเนี้ย ถ้าสมมุติ ถ้าบ่มีมัน อัน ถ้าบ่มีตั๋วยะ ตั๋วยะสะกดนี่ลอ มันเป๋นไม้เก๋อหรือไม้เกือนะครับ ไม้เก๋อ ไม้เก๋อ เปอนะครับ เปอ อ่านว่าเปอนะครับ อ่านว่าเปอหรือเปอหรือเปอ หันก่อ ใส่ตั๋วยะเข้าไป เป๋นอ่านเปยนะครับ เปย เปย มันเป๋นไหมอะ เปยนี่มันให้เป๋นอันต้นไม้ชนิดนึ่งนะครับ ต้นเปยอะ ต้นเฟยนะ ต้นเปยนะ เนี่ย มันเป๋น ผมก็บ่ค่อยฮู้จักเหมือนกั๋นนะ สมัยนั้น มันเป๋นยาแล้วครับ ต้นเปยอะ อันนี้อ่านว่าเปย อ่านว่าเปย อ่านว่าเปยนะครับ หันก่อ จะอ่านได้สามเสียงนะครับ อ่านว่าเปย เปย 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 อันนี้ลอ ละ อันนี้ตั๋วจะ หันก่อ ตั๋วจะมันก็กู้กับตั๋วจะ หันก่อ ตั๋วจะนี่ผันได้อันเต้ากับตั๋วปะนี่ หันก่อ ตั๋วจะ ตั๋วจะเป๋นอักษรต่ำเหมือนกั๋น ผันได้สามเสียงก็คือ เสียงสามัญ เสียงโทไทย แล้วก็เสียงตี้นะครับ หันก่อ อันเนี้ย มันบ่มีอันไม้เยาะไม้ขอจ๊างหรอกครับ หันก่อ เนี่ย อันบนปู๊นมันเป๋นอะกัญญ่อนอยู่ อันตางบนปู๊นนะครับ หันก่อ เป๋นอะกัญญ่อนอยู่ตางบนปู๊น นั่นๆๆ หันก่อ เนี่ย มันเป๋นอะกัญญ่อนอยู่ตางบนปู๊นนะครับ หันก่อ เนี่ย อันนี้มันใจ้ อันนี้มัน ตั๋วจะ ไม้ซัด สะกดด้วยตั๋วงะ หันก่อ อ่านเป๋นเสียงสามัญ จัง หันก่อ อ่านเป๋นเสียงโท เสียงโท เสียงโทไทยนะครับ จั้ง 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 เสียงตรี จั๊ง หันก่อ จัง จั้ง จั๊ง หันก่อ จัง จั้ง จั๊ง อันนี้เปย เป้ย เปย เปย เป้ย เปย หันก่อ เป๋นไม้เกยอะ ความจริงอันไม้เกยอันรุ่นหลังๆ เปิ้นบ่ใส่อะกัญญอนแล้วนะครับ หันก่อ เปิ้นก็บ่ใส่อะกัญญอนแล้วนะครับ หันก่อ เปิ้นก็จะอัน มันเป๋นไม้เกยนะ หันก่อ อันนี้รุ่นนี้เปิ้นยังใส่อะกัญญอนเนี่ย เปิ้นเอาไม้เก๋อใส่นั่นนะ มาใส่อันตั๋วยะ หันก่อ เป๋นเปย มันก็ มันบ่ต้อง รุ่นหลังบ่ใส่แล้ว อันนี้ก็อ่านว่าอย่างใดอะ จัง จั้ง จั๊ง อัน เปย เป้ย เปย เป้ย เป้ยเจ้ เปย เป้ย เปยจัง เปยจัง ได้ก่อ เปยจัง เป้ย เป้ยจัง บ่ได้เรื่องอะ เปย เอาเนี่ย เปย ว่าเป๋นเปยก็แล้วกั๋น อันนี้จัง จั้ง จั๊ง อันจัง แล้วก็จั้งนะครับ เอาเปยจั้ง เปยจั้ง จั๊ง จั๊งนี่มันได้แบบ มันมีความหมายอะ จั๊ง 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 มีความหมาย ไอ้จังนี่ก็ยังได้นะ จังมัน จังนี่มันเป๋นคนเนาะ อันนี้มันเป๋นสัตว์ อันเปิด เอาเปย เปยจั้ง แล้วก็เปยจั้ง อันนี้มันก่อนจะมาเปยเนี่ย มันอันต๋อนตะวานั่น มันมีหัวนะครับ หัวคา แล้วก็หัวเปยเนี่ย หันก่อ หัวเปย หัวคา หัวเปยนะ ก็อันต๋อนก่อนนะครับ หัวคา แล้วก็หัวเปยนะ อันนี้เปยนะ หัวเปยนะครับ หัวเปยจั้ง จั้งนะ อันนี้จั้ง หันก่อ จัง จั้งนะ อ่านมันเป๋นจั้งนะครับ หันก่อ อันนี้เนี่ย ตี้เฮาเขียนไว้เนี่ย เปยจั้งนะ เปยจั้ง แล้วต่อไปนะครับ อันนี้มันลับกับไอ้นี่หน่อยก็เอามา เปิ้นบ่ได้เขียนก็เอาเว้นไปนะครับ เอาต่อไปนะ เปยจั้งนะ เปยจั้ง อันนี้เนี่ย อันตั๋วตะ อันนี้ถ้าไม้เก๋กับไม้กานี่ ถ้ามันบ่มีตั๋วนี้ มัน ถ้าบ่มีไม้ก๋งนี่ หันก่อ ก็เป๋นไม้โก๋บาลี อ่านว่าโตนะ โต พอดีเปิ้นอัน เอาไม้ก๋งนะ มากำกับไว้ หันก่อ หื้อมันได้สองลายนะครับ เอามากับ หื้อเป๋นไม้โก๋บาลีนะ หันก่อ ก็คือ ถ้าใจ๊ไม้ซัดก็ได้ หรือไม้ก๋งนะครับ สองอย่างนะครับ อันไม้ก๋งนี่ก็นิยม ถ้าเป๋นอันจะหื้อ บ่หื้อเป๋นไม้โก๋บาลีน่ะ กับไม้เก๋าเนี่ย เปิ้นนิยมปู๊นนะครับ ตางอีสานปู๊นนะครับ เปิ้นจะใจ๊ไม้ก๋งนะครับ ไม้ก๋งกำกับไว้นะครับ แล้วก็มีล้านนาเป๋นบางตี้นะครับ เปิ้นก็ใจ๊นิยมใจ๊ไม้ก๋งเหมือนกั๋น ก็ต้านจะใจ๊ไม้ก๋งก็ได้ ไม้ซัดก็ได้นะครับ ตี้กำกับบ่หื้อมันเป๋นไม้โก๋บาลีเนี่ย นี่ หันก่อ อันนี้ก็อ่านได้สามเสียงนะครับ อันตั๋วตะ หันก่อ เป๋นอักษรต่ำอะ อ่านว่าเตา เตา เตา เสียงสามัญ อันแล้วก็ เต้า เสียงโทนั่นก็โทเมือง โทไทย โทไทย เต้า แล้วก็เต๊า นั่นก็เต้า อันเนี้ย เพราะว่าอันไม้ก๋งเนี่ย มันทำหน้าตี้เป๋นอันกำกับอันไม้โก๋บาลีนี่ตวย บ่หื้อเป๋นไม้โก๋บาลี แถมมันยังเป๋นอันทำหน้าตี้เป๋นอัน เปิ้นฮ้องว่าอันกำกับเสียงนะครับ กำกับเสียงก็คืออัน ก็คือทำหื้ออันตั๋วตะเนี่ย หื้ออ่านได้สามเสียง จะอ่านว่าเตาก็ได้ อ่านว่าเต้า อ่านว่าเต๊า สามเสียงนะ หันก่อ อันนี้ไปยุ่งกับอันตั๋วอื่นเน่อ หันก่อ อันนี้หันก่อ เตา เต้า เต๊า เตา เต้า เต๊า หันก่อ อันนี้เนี่ย ตั๋วกะ หันก่อ เป๋นอักษรสูง หันก่อ อักษรสูงเนี่ย หันก่อ ไม้ซัด หันก่อ ไม้ซัด ไม้ซัด ตั๋วนะสะกดเนี่ย ไม้ซัดในกรณีนี้ทำหน้าตี้เป๋นไม้ผัดละ ไม้ผัด เพราะมันภาษาล้านนานี่มันต้องมีไม้นะครับ อันเนี้ยหันก่อ ถ้าเอา มันเป๋นอย่างอื่นบ่ได้ เพราะว่ามัน ตั๋ว มันก็ต้องอ่านว่ากะนะ หันก่อ มันบ่ได้ บ่ได้ เพราะมันต้องมีไม้ หันก่อ อันไม้อยู่บน อันตั๋ว อันสะกดอยู่ล่าง ตั๋วหางนะ หันก่อ ตั๋วนี้ก็อ่านได้สามเสียงนะ ก็คือเสียงอันจัตวา เสียงเอก แล้วก็เสียงโทเมืองนะครับ โทเมืองนะ โทเมือง โทพิเศษนะครับ หันก่อ อ่านว่ากั๋น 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 จะอ่านว่าใดเดี๋ยวก่อน อันเตา เตา เตากั๋น เตากั๋นนี่มัน เตากั๋น อันเต้า เต้ากั๋น เออ หันก่อ อ่าน เต้า เต้ากั๋น เออ มันเพ่ เปิ้นเอาเนี่ย เอาหัวเปยเนี่ยมาจั้ง หันก่อ หัวเปยจั้ง หันก่อ จั้ง จั้ง หันก่อ หัวเปยจั้ง จั้งหยัง จั้งเต้ากั๋น จั้งเต้ากั๋น หันยัง ต้านอ่านได้ยัง หันก่อ เปิ้นบ่มีไม้นะครับ ต้านต้องอ่านหื้อได้ว่า หื้อมันเป๋นอัน หื้อฮู้เรื่อง ว่าเปิ้นว่าหยังนะ เออ หัวเปยจั้งเต้ากั๋นนะครับ ได้แล้วนะครับ ต่อไป ต่อไป อันนี้ก็ หันก่อ ตั๋วฟะ ตั๋วฟะนะครับ ตั๋วฟะมันเป๋นอักษรต่ำ ผันได้กี่เสียง สามเสียง เสียงอันสามัญ เสียงโทไทย แล้วก็เสียงตรี หันก่อ อันนี้มันบ่จ๋ำเป๋นละ เพราะว่ามันมี ไม่ มันสะกดด้วยกะดะบะ หันก่อ สะกดด้วยตั๋วบะ มันต้องออกเสียงตรี เสียงฟักนะครับ ฟัก ตรีสั้น ตรีต๋ายนะครับ ฟัก หันก่อ ถ้าเป๋นอันอักษรสูงอี้ลอ เนี่ย ตั๋วตะเนี่ยเป๋นอักษรสูงนะครับ หันก่อ ถ้ามันสะกดด้วย เอาไม้ซัดกับอันตั๋วกะนี่ลอ เออ มัน ถ้าตั๋วอักษรสูงนี่มันจะออกเป๋นอันเสียงจัตวานะครับ เป๋นตักนะ ตัก หันก่อ ถ้าจะหื้อมันเป๋นตักได้ ก็ใจ๊ตั๋วตะตะกี้นะ ตั๋วตะเนี่ยนะ ตั๋วตะเนี่ย อันอักษรต่ำหันก่อ ตั๋วตะนี่อักษรสูง ถ้าเฮาใจ๊ตั๋วตะนี่มันก็เป๋นตักนะครับ ตักฟัก หันก่อ ฟัก หันก่อ ฟักแล้วก็ตัก หันก่อ หันก่อ ถ้าเฮาใจ๊ตั๋วตะนี่มันตัก หันก่อ ตัก เออ มันออกเสียงจัตวา ต้านก็ไปหัดผันเอาคนเดียวนะครับ เอาละ อันนี้มันดิ้นบ่ออกละ มันจะต้องเป๋นฟักนะครับ ฟัก เออ ฟัก ฟักแล้วก็ตั๋วต่อไปนะครับ ตั๋วต่อไป อันตั๋วตะไม้ก๋ำ เนี่ย ตั๋วตะไม้ก๋ำ ตั๋วตะไม้ก๋ำ เออ อ่านว่าใด อ่านได้สามเสียง อ่านได้สาม อันนี้ฟักแล้วนะครับ มันดิ้นบ่ออกละ มันจะเป๋นฟักบ่ได้ ฟักนี่มันต้องเอาตั๋วฟะ ตั๋วฟะเขียนนะครับ มันจะเป๋นฟักนะครับ อันนี้ตั๋วฟักนะครับ ฟัก ตั๋วฟะเป๋นอักษรสูงนะครับ หันก่อ อันนี้ตั๋วตะเป๋นอักษร ตั๋วตะเป๋นอักษร อักษรสูง เพราะฉะนั้นก็ผันได้สามเสียง ก็คือเสียงจัตวา แล้วก็เสียงเอก และเสียงโท โทเมืองนะครับ โทไทย เออ โทพิเศษ โทเมือง หันก่อ โทเมือง ต๋ำ แล้วก็ต่ำ แล้วก็ต้ำ หันก่อ ต๋ำ ต่ำ ต้ำ เอาละ เอาละ เอาจะหื้อมันอ่านฮู้เรื่องนั้นเป๋นไง เต้ากั๋นฟักต๋ำ ฟักต๋ำ มันฟักนี่ดิ้นบ่ออกนะครับ มันต้องเป๋นฟัก ไอ้ต๋ำเนี่ย ต๋ำ ฟักต๋ำ เออ ก็บ่ใจ้ ฟักต๋ำ เออ ก็บ่ใจ้นะครับ มันต้องเอาอันนั้นนี่ เอาหัวเปยจั้ง เออ เต้ากั๋น เออ ฟักต๋ำ ฟักต๋ำ เออ หันก่อ ได้ยัง อันนี้ได้แล้วนะ ฟักต๋ำละ อันนี้ลอ อันนี้ตรงตั๋วแล้วนะครับ เนี่ย ตั๋วผะไม้ก๋ง ตั๋วงะ หันก่อ ผง เสียงจัตวานะ ตั๋วผะเป๋นอักษรสูงเหมือนตั๋วตะนี่นะครับ อ่านว่าผง อ่านว่าโพง อ่านว่าโพ่ง อ่านได้สามเสียงนะครับ หันก่อ ฟักต๋ำผง ได้แล้ว ได้ยัง ได้ยัง หันก่อ หัวเปยจั้ง เออ เต้ากั๋น ฟักต๋ำผง ได้ยัง เอาละ เอาละ ต่อไปนะครับ ต่อไป เอาละ ต่อไป อันได้แล้วนะ อันนั้น อันเหลือนี่ อันเหลือนี่ เหลือนี่ เออ ตั๋วตะไม้ก๋า สะกดด้วยอันตั๋วกะ มีไม้ซัดเนี่ย ความจริงอันถ้าใส่ไม้ซัดแตนไม้กั๊ก เฮาบ่ต้องใส่ตั๋วกะนี่ก็ได้ แต่วันหลังจะหันนะครับ ว่าเปิ้นบ่ใส่นะครับ ใส่พ่อง บ่ใส่หลาย ใส่พ่อง บ่ใส่ใจ้ไหม อันนี้อ่าน อันนี้มันตั๋วตะ ถ้าบ่มีอันนี้ลอเนี่ย บ่มีไม้ซัดเขานี่ มันต๋านะครับ ต๋าสะกดด้วยตั๋วกะ ตาก หันก่อ มันตาก มันเสียงเอก มันได้เสียงเอก หันก่อ มันดิ้นบ่ออกละ หันก่อ เออ ถ้าเอาเป๋นตั๋วตะลอ เออ ตั๋วตะ เอาตั๋วตะปู๊นน่ะ ตั๋วตะ อันนี้มันตั๋วตะนะครับ ตั๋วตะอักษรต่ำอะ มันก็ออกเป๋นตาก นั่นก็ตาก เสียงโทนะ โทไทย หันก่อเนี่ย อันนี้มันตากนะ เสียงเอกนะ หันก่อ หันก่อ ต้านก็ผันไปนะครับ หันก่อ อันนี้ตากนะครับ ไม้ซัดนี่มันความจริงถ้าเฮาบ่ใส่อันตั๋วกะนี่มันก็ ไม้ซัดมันแตนตั๋วกะสะกดนี่ตวยนะ ก็อ่านว่าตากเหมือนกั๋น เต้ากั๋นนะครับ หันก่อ ตากนะ ตาก เอาละ ต่อไปอันนี้ตากได้แล้วนะครับ ตาก อันนี้ลอ อันนี้หันก่อ เนี่ย ไม้แก๋ ตั๋วหะ สะกดด้วยตั๋วงะ มีไม้ก๋งกำกับ หันก่อ เนี่ย มีกำก๋งกำกับ อันไม้ก๋งเนี่ย หันก่อ มันทำหน้าตี้เหมือนไม้ซัดนี่เหมือนกั๋น หันก่อ ทำหน้าตี้เป๋นไม้กำกับเสียงเหมือนกั๋น หันก่อ อันนี้ก็ตั๋วหะเป๋นอักษรสูง ก็อ่านได้สามเสียง หันก่อ แหง เออ แล้วก็แห่ง เสียงเอก หันก่อ แหง เสียงจัตวา แห่ง เสียงเอก แล้วก็อันแห้ง เสียงโทเมืองนะ โทวิเศษ โทเมือง แห้ง ตาก ตากแหง เออ ตากแห้ง ตากแห้ง เออ ตากแห้ง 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 หันก่อ เนี่ย เออ นั่นน่ะ หัวเฟอจ้างเต้ากั๋น ฟักต๋ำผงตากแห้ง เออ ตากแห้งนะ ก็บ่ใจ้ตากแหงนะ ตากแหงบ่มี ตากแห้งก็บ่มี ตากแห้งนะ ตากแห้งนะ อันนี้ตากแห้ง หันก่อ อันไม้กรณีนี่ ไม้ก๋งนี่ทำหน้าตี้เป๋นอันไม้กำกับเสียงนะครับ เหมือนกับไอ้ไม้ซัดเนี่ย บางทีเปิ้นก็ใจ๊ไม้ซัด บางทีก็ใจ๊ไม้ก๋งนะ ท่านอย่าไปงงนะ หันก่อ เออ บางคน บ่าเดี่ยวนี้ โอ้โห ว่ากั๋นไปมั่วแล้วก็ ถ้าเป๋นไม้โก๋ใช่ไหม เอา ยุ่งเอาไม้ก๋งมาใส่แถมอะหยังเนี่ย มันเพราะเปิ้น โบราณเปิ้นว่าอี้นะครับ เออ เอาละ ต่อไป อันนี้ลอ อันนี้ตั๋ววะ เออ ตั๋ววะเป๋นอักษรต่ำ หันก่อ อักษรต่ำ ผันได้กี่เสียง ผันได้สามเสียงนะครับ หันก่อ เออ อันนี้โทษที โทษที อันนี้ อันนี้ผิดไปแล้ว มันเป๋นไม้ซัดนะครับ ไม้ซัด เออ เนี่ย หันก่อ อันไม้ไก๋ ตั๋ววะ ไม้ซัดนะครับ ไม้ซัด อันนี้กรณีตั๋วนี้ ไม้ซัดนี่ทำหน้าตี้เป๋นอันไม้กำกับเสียงเหมือนกับไอ้ไม้ก๋งเนี่ย เต้ากั๋น หันก่อ อันนี้อ่านแหง อ่านแห่ง อ่านแห้ง ได้สามเสียง อันนี้ลอ อันนี้เป๋นอักษรต่ำก็อ่านได้เสียงสามัญ เสียงโท และเสียงตรี หันก่อ อันไว แล้วก็ไหว้ แล้วก็ไว้ ไว้ ตากแห้งไว ตากแห้งไหว้ มีมาไหว้ ตากแห้งไว้ เออ อันนี้เข้าท่าหน่อย แต่งตากแห้งไว้ โอเคนะครับ ไว้ ตากแห้งไว้นะครับ ไว้ โอเคนะครับ ต่อไป เหลือแถมตั๋วนะครับ เหลือแถมตั๋ว เหลือแถมตั๋วนะครับ หันก่อ เนี่ย หันก่อ อันนี้ เนี่ย อันนี้ เนี่ย ไม้ไก๋ หันก่อ ไม้ไก๋ตั๋วจ๊ะ หันก่อ อันนี้เปิ้นบ่มีไม้ซัดหรือไม้ก๋ง หันก่อ เปิ้นบ่มีก็อ่านได้สามเสียงนะ อ่านไปสามเสียงนั่นละ เปิ้นบ่ใส่ก็อ่านไปสามเสียงนะ อ่านตั๋วจ๊ะเป๋นอักษรต่ำ เออ อ่านว่าใจ๋ อ่านว่าใจ๋ อ่านว่าเสียงโท อ่านว่าใจ้ เออ อ่านว่าใจ๋แล้วก็ใจ้ แล้วก็ แล้วอ่านว่าเสียงตรีเป๋นใจ๊นะครับ ใจ๊ หันก่อ ใจ๋ ใจ้ ใจ๊ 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 ใจ๊นะ เอาไว้ก่อน อันนี้ลอ อันนี้ตั๋วหะ เป๋นอักษรสูง ไม้ก๋า สะกดด้วยหางมะ หางมะนะครับ หางมะ อ่านได้สามเสียงก็คือ หาม เสียงจัตวานะครับ แล้วก็ฮาม เสียงเอกก็ฮาม แล้วก็ห้าม เสียงโทเมืองนะ โทเมือง โทพิเศษนะ เข้าใจ๋ไหม อันใจ๋ ใจ๋หาม มันอันนี้แหละ ใจ๋หาม ใจ๋ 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 ใจ๋หาม เออ มันก็บ่ใจ้แล้ว อัน เออ มันก็ไล่ไปนะครับ เออ ถ้าใส่เป๋นอัน เป๋นเสียงตรีแล้ว ใจ๊ เออ ห้าม เออ ใจ๊ห้าม เออ เข้าท่านะ เจ้าห้ามนะ ใจ๊ห้ามเนี่ยมันมีเนาะ ใจ๊ห้าม อันใจ๊ ใจ๊หาม ใจ๊ห้ามเนี่ยมันบ่ใจ้ครับ มันบ่ใจ้ภาษาล้านนาหรอก ใจ๊ห้าม ใจ๊ห้ามเนี่ย เอาไปอัน กอยนั่นกอยอัน เห็นไหม ใจ๊ห้ามนะครับ นี่อ่านว่าใจ๊ห้ามนะครับ บ่ใจ้ บ่ใจ้ใจ๊หามนะครับ บ่ใจ้ใจ๊หามนะ ใจ๊ห้ามนะครับ ใจ๊ห้าม โอเคนะครับ เอาไปดูอันตี้แปลไว้นะครับ อันตี้แปลไว้นะครับ เห็นไหม เอามันติดๆ กั๋นหน่อยเนาะ เนี่ย เอาละ โทษที เอามันติดๆ กั๋นหน่อย ได้อ่านใก้ๆ หน่อย อันนี้เป๋นอันก๋านเขียน อันปริวรรตเป๋นภาษาล้านนา สำเนียงอัน สำเนียงไตยวนนะครับ ไตยวนนะครับ เอาละ ละ หันก่อ อันนั้นเปิ้นมีหัวละ หัวอันต๋อนก่อนนะ หัวเปย หัวเปย เปยนะ หัวเปย หัวเปย อันเนี้ยนะ เขียนว่าเปยมา ไม้เกย หันก่อ ไม้เกยก็ไม้ เนี่ย อันภาษาไทยเปิ้นเขียนเต้าเอี้ย เปยนะครับ เปิ้นมีไม้กินะครับ หันก่อ หันก่อ เป๋นหันก่อ เปยนะครับ เปย อ่านว่าเปย หันก่อ เปย อันนี้เหรอ อันนี้เปยจั้งนะ เปยจั้งเนี่ย จั้ง หันก่อ อันนี้จัง หันก่อ จัง จัง ใส่ไม้เอก ใส่ไม้เอก จัง อันนี้ภาษาไทยนะครับ จัง หันก่อ จังนะครับ ใส่ไม้โท จั้ง จั้งนะครับ แล้วก็จังนะครับ จั้งอ่ะ จั้ง จั้งมันเสียงโทเมืองอะ โทพิเศษ ถ้าจะเอาจั้ง ท่านก็เอาจุดใส่เอี้ยก็จั้ง หันก่อ หันก่อ จั้ง หันก่อ อันนี้จั้ง อันนี้จั้ง หันก่อ ถ้าเสียงตรีเหรอ ใส่ไม้ตรี จัง หันก่อ จัง จัง หันก่อ ใส่ไม้จัตวา จั๋ง หันก่อ หันก่อ จั้ง จั้ง เสียงไม้โทนะครับ อันนี้หัวเปยจั้งนะครับ หัวเปยจั้ง อัน เต้ากั๋น อันนี้ นี่ เต้ากั๋น หันก่อ อันนี้ก็เต้ากั๋น บ่ใจ้เต้านะครับ หันก่อ อันนี้ตั๋วตะ ตั๋วตอกับตั๋วจอนี่ ภาษาไทยมันเป๋นอักษรกลางนะ หันได้กู้เสียงนะ หันก่อ อันเตา หันก่อ เตา หันก่อ เตา ไม้เอก เตา เต้า อันนี้เต้า หันก่อ เต้า อันนี้ก็อ่านว่าเต้า อันนี้ก็อ่านว่าเต้า แล้วก็ บ่าเต้า แล้วจะเขียนจะใดน่ะ บ่าเต้า บ่าเต้ามันเสียงโทเมือง โทพิเศษแล้วก็เนี่ย บ่าเต้า เต้า หันก่อ เต้า แล้วก็เต๊าเหรอ เต๊ากลาง เต๊ากลาง หันก่อ เต๊าเสียงตรีมา เต๊า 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 เสียงตรี ลูกเต๋าเหรอ ลูกเต๋า เต๋าไฟ เนี่ย เต๋า เสียงจัตวา หันก่อ ได้กู้เสียงนะครับ ตะ เตา เตา ใส่ไม้โท เต้า เต้า อันนี้เหรอ อันนี้เต้าแล้วนะ เต้ากั๋น แล้วก็เต้ากั๋น หันก่อ แต่อันนี้กั๋น หันก่อ กั๋น หันก่อ อันนี้ก็เหมือนกรณีเหมือนกั๋นนะ ตั๋วกอ ตั๋วตอ ตั๋วจอเนี่ย เป๋นอักษรกลางในภาษาไทย ผันได้กู้เสียง กั๋น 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 แบบตะกี้ ผันแบบตะกี้นะ กั๋น หันก่อ จั้งเต้ากั๋น หัวเปย หัวเปย จั้งเต้ากั๋น อันนี้ฟัก แน่นอน อันนี้ดิ้นบ่ออก เพราะว่ามันเป๋นเสียงตรีต๋ายนะ ฟัก ฟัก ฟักต๋ำ ต๋ำมันอัน ถ้าเฮามาใส่ไม้อัน เฮามาใส่ไม้อันเนี่ย ไม้จัตวาเนี่ย มันเป๋นตำอะ มันเป๋นตำอะ เนี่ยแหละตำ อันนี้มันเป๋นภาษาอันปริวรรต สำเนียงล้านนาเนี่ย ล้านนาสำเนียงไตยวนนะครับ ตำ ฟักตำ อันนี้ผง อันนี้มันผงอยู่แล้ว มันผงอยู่แล้ว บ่ต้องไปใส่หยังละ มัน ภาษาไทยเปิ้นอ่านว่าผงนะ ผง ฟักตำผง ฟักตำผง ต่อไป ตาก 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 อันนี้ก็ตาก ใช่ไหม เนี่ย บ่ต้องไปดิ้นละ ตาก ตากแห้งนะ ก็แห้ง แห้ง หันก่อ อันนี้ก็เหมือนกั๋น หันก่อ ถ้าบ่ใส่จุดอย่างเงี้ย มันจะอ่านว่าใดเนี่ย ถ้าบ่ใส่จุด แห้งนะครับ แห้ง หันก่อ แหง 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 ใส่ไม้เอก แหง ใส่ไม้โท แห้ง แห้งนี่มันภาษาไทยเราแห้ง อันสำเนียงอันไตยวน หรืออันคนเมืองอะ คนเมืองเจียงใหม่เนี่ย หันก่อ เปิ้น แห้ง ตากแห้ง มันขึ้นไป มันเกิ่งเสียงนะครับ หันก่อ ใส่จุดไว้หน่อยนะครับ มันจะเป๋นแห้ง เอาละ ตากแห้ง อันนี้ไว้ ไว้ ไว้ นี่ไว้ อันนี้ตรงนะครับ บ่ต้องไปดิ้นรนมา ไว้ โอเคนะครับ ต่อไป ไว้เลยนะครับ ต่อไป อันนี้เปิ้นเขียนเต้าอี้หันก่อ อันใจ๋ห้าม เปิ้นอ่านว่าใจ๋ห้ามหันก่อ บ่ใจ้ใจ๋หามนะครับ ใจ๋ห้าม ใจ๋ห้ามหันก่อ อันนี้ก็ อันเนี้ย ใจ๋ ใจ๋ อันเนี้ยมันตั๋วจอนี่มันเป๋นอักษร เป๋นอักษรกลางในภาษาไทยแล้วก็ใจ๋ ใจ้ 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 อัน ใจ้ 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 อันใส่ไม้ตี๋ ใจ๊ ใจ๊ ใส่อันไม้จัตวา ใจ๋ หันได้กู้เสียงเนาะ ใจ๊ เสียงตี๋ ใจ๊ ใจ๊ห้าม ใจ๊ อันนี้หาม ใช่ไหม ใจ๊ห้าม ถ้าบ่ใส่จุดนี่ลอ มันก็เป๋นห้าม แล้วก็ห้าม ใจ๊ห้าม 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 ห้าม อันเสียงโทเมืองโทพิเศษ ใจ๊ห้าม เอาละ เอาละ ได้แล้วนะครับ อ่านแล้ว อ่านแล้ว อ่านละ อ่านละ อ่าน อันต้นของแล้วเปิ้นเป๋นหัวเปยนะครับ หัวเปย หัวเปยจั้งเต้ากั๋น ฟักต๋ำผงตากแห้งไว้ ใจ๊ห้าม ใจ๊ห้าม หันก่อ ใจ๊ห้าม ห้ามอย่างมัว ต่อไปปู๊นน่ะ โอเคนะครับ ต๋อนต่อไปก็ว่ากั๋นไป มันมีเต้าอี้ก็หื้ออ่านกั๋นเต้าอี้ก่อนนะครับ หันก่อ เอาละ ต้านก็ไปฝึกนะครับ เออ ก็ไปไล่เอานะครับ ต๋าม ก้อยๆ อธิบายหื้อฟังเนี่ย เออ ต้านจะไปอ่านอย่างใดก็ ต้านก็ไปอ่านห้องนะครับ เออ มันบ่ได้ก็ 10 เตื้อ 20 เตื้อก็อ่านไปนะครับ อ่านไป อ่านไป เอาจ๋นมันฮู้เรื่องนะ โอเคแล้ว ผมก็บ่ใจ้ว่าอัน มาเฮียนมาจากไหนนะ ผมก็กั้นอ่านคนเดียวเหมือนกั๋น กั้นอ่านไปเรื่อยๆ นะครับ หันก่อ จ๋นนะครับว่า โอ้ เปิ้นอย่างอี้เลยนะครับ หันก่อ โอเคนะครับ ครับ วันนี้ก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ